We'll be right back.
मुश्किल भले मौसम मिले बढ़ते कदम न रुक पाएंगे कोई रोक सके तो रोक ले आभास है विश्वास है जन जन में मन की आस है अब तोड़ ना सके कोई हमें ये हाथ से जुड़ते हाथ है हम दिल की सुन के निकले हैं इस देश ने दिया
लड़ाएंगे।
కలిసి మెలిసి మనం ఉందాం దేశంలో. ఈ భావన పవే
मुश्किल भले मौसम मिले बढ़ते कदम न रुक पाएंगे कोई रोक सके तो रोक ले आभास है विश्वास है जन जन में मन की आस है अब तोड़ ना सके कोई हमें ये हाथ से जुड़ते हाथ है हम दिल की सुनकर निकले हैं इस देश ने दिया साथ हमारे कौन चले
పనులు కష్టాలనే నువ్వెదురుకు ముందడుగు నీ నువ్వాపకు ఆపేవారుంటే ఆపని నీ మనసులో విశ్వాసమే ప్రజలందరి మనసులు ఆశలే ఇక ఎవరు మనని విడదీయరు ఈ చేతులు చేతిని కలిపితే మీ మనసు మాట విని మొదలెట్టే ಮೋದಿ ಮೋದಿ ಏನ್ ಮಾಡನೆ ಮಾಡ ಸೆಂಟ್ರಲ್ ಮಾಡ್ತೀನಿ ಯಾರು ಬೇಕಾದ್ರು ಮಾಡ್ತಾನೆ ಎಲ್ಲ ಪ್ರೈವೇಟೈಸೇಷನ್ ಆಯ್ಲೋ ಉದ್ಯೋಗಪತಿಯೋ ಕೆ ಹಾಥೋ ಮೇ ಯೇ ದೇಶ್ ಚಲಾ ಜಾ ರಹಾ ಹೈ ಇಸ್ಸೆ ದೇಶ್ ಮೇ ಅಫರಾ ತಫರಿ ಫೈಲೇಗಿ ಐ ಆಮ್ ಇನ್ ನೋ ವೇ ಅಗೇನ್ಸ್ಟ್ ದಿ ಕಾರ್ಪೊರೇಟ್ಸ್ ಐ ಮೀನ್ ನೋ ವೇ ಅಗೇನ್ಸ್ಟ್ ಬಿಸಿನೆಸ್ ಮೇರಿ ಪೊಸಿಷನ್ ಮೊನೋಪೊಲಿ ಕೆ ಖಿಲಾಫ್ Job creation in our economy has always happened on the back of small and medium businesses, on the back of a strong agricultural sector. The BJP government has systematically attacked the farmers, the laborers, and the small and medium businesses of this country. Demonetization, a flawed GST, and the three anti-farmer laws, these are all designed to help the same few business people. अपने कॉर्पोरेट मित्रों के स्वार्थ पूरे करने के लिए नीतियों को तोड़ मरोड़ रही है मोदी सरकार और देश को भारी मुसीबत में धकेल रही है We have the third richest man now in India who is probably going to become the richest very soon, close confidant of the leader of the country. सत्ता के गलत इस्तेमाल से जनता की संपत्ति को कोड़ियों के दाम बेचते हुए सरकार को शर्म नहीं आती बेकसूर जनता कब तक इस बंदर बांट का भुगतान अपनी जेब से करेगी We are going to support small and medium businesses and give small and medium businesses access to finance from the banks and we will also create special financial instruments to help young entrepreneurs to build their own businesses and a lot of work will have to be done to bring that economy back to life दिखावों की चकाचौंध के बावजूद देश में अंधेरा है लेकिन दिवाली मनेगी खुशियां सजेंगी बदलाव से उम्मीद की बाती रोशन हो उठेगी लाखों कदम बिना थके कम कर रहे हैं ये फासला यात्रा की ये मशाल हर हाथ में होगी
सच्ची दिवाली मनेगी। My name is Sharmila Nambiar. I'm from Bangalore. I'm a human resource professional. Basically, I wanted to thank him for his tireless, fearless and relentless fight in trying to unify the country, because a lot of us are aware that the social fabric of the country has changed drastically over the past few years. I wanted to acknowledge all his efforts. I think Rahul Gandhi ji has an ironclad resolve. He has a couple of violent deaths in his family, and yet he keeps fighting for the country. He's not worried about all the backlash and all the things the trolls talk about him. He's just doing his job. The way he waves out to the people and the way he wants to connect with the common people, it has brought a lot of bonhomie among all the people, and I really appreciate him for that. हमारे पिताजी, हमारे माताजी, हमारे घर वाले सभी लोग हमेशा मुझे बोलते थे कि सुबह 5 बजे उठना, वॉकिंग करना, अच्छा हेल्थ सेहत अच्छा रख लेना चाहिए। मैं कोशिश करता था सर, होता नहीं। अब यात्रा में मैं 6 बजे बोले तो 5 बजे उठ के 6 बजे आया हूँ। जब सर के साथ चलना हुआ तो मुझे ऐसा लगा कि नामुमकिन है, लेकिन जैसे आप हमेशा बोलते हुए कुछ पॉजिटिव डिवाइन पावर जो हमको पुश करती है, दूसरे दिन तीसरे दिन मुझे ऐसा लगा कि मैं भी आपके साथ भाग रही हूँ। कुछ बड़ी शक्ति जो है सर इस पदयात्रा में हमको आगे लेके जा रही है। नो, आई एम नॉट, आई एम वॉकिंग माय हील्स। देयर एवरीबॉडी इज सेइंग आई एम वॉकिंग माय टोस, आई एम वॉकिंग माय हील्स। यू आर रेस्टेड? नो सर। कहां से ये कहानी निकाल दी है? मैंने नहीं टॉपिक निकाला, मेरे सर ने निकाला, मैंने टॉपिक निकाला नहीं। व्हेन आई वाज 35-40 आई यूज्ड टू रन ऑलमोस्ट 10 किलोमीटर्स एवरी डे ऑफ माय लाइफ एक्सेप्ट सैटरडे एंड संडे। The way to deal with these problems is to do it consistently, little bit, small amount. Over time, it will give you huge return. The mind you have made up, the determination that you are coming with, what is pushing you? A lot of people who you meet when you are meeting with them and you are talking to them, they are giving you energy and support. तो पिछले तकरीबन 20 दिन से मैं राहुल जी की इस भारत जोड़ो यात्रा में चल रहा हूं उनके साथ। इस यात्रा में एक चीज बड़ा महत्वपूर्ण मुझे ये दिख रहा है कि जो लोग हैं, जो इनका स्पिरिट है वो कम नहीं हो रहा है। तो राहुल जी को लेकर जो लोगों के मन में उत्साह है, प्यार है, समर्थन है, वो मुझे लगता है शायद इंडियन पॉलिटिक्स में किसी और लीडर के बारे में मैं नहीं कह सकता। लोग जो है ना एक पॉलिटिकल मुद्दे के लिए राहुल जी से नहीं जुड़ रहे, लोग यहाँ पर जुड़ रहे हैं, उनको लगता है कि कोई बदलाव कर सकेंगे राहुल जी या कुछ ऐसा कर सकेंगे जो इस यूथ की नीड है। हमारे बीच में जो हम पिछले कई सैकड़ों सालों से हिंदू मुसलमान एक साथ रह रहे, वो इन 8 वर्षों में खत्म हो रही थी गलत धारणा की वजह से, वो मुझे लगता है फिर से यूनाइट हो रहे हैं। पूरे यात्रा में एक खूबसूरत चीज ये मिली कि राहुल जी बहुत सारे लोगों की भाषा नहीं समझ सकते, मगर उसके बावजूद राहुल जी उन तमाम विषय के साथ जो उनकी परेशानी या पेन जो है उनके साथ रिलेट कर रहे हैं। राहुल गांधी एक अच्छे लीडर पहले भी थे और अभी भी थे, और ये जो यात्रा चल रही है तो लोगों को ये आश्वासन हो रहा है कि राहुल जी कुछ बड़ा बदलाव उनके साथ लेकर आएंगे। अब लग रहा है कि जिस तरह से बेरोजगारी बढ़ी है, GDP बढ़ा है, मौका एक मिलना चाहिए और यूथ है तो शायद यूथ के लिए वो बढ़िया कुछ करेंगे। अस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहू। नमस्कार, मैं अय्यूब अहमद जी, मैसूर शहर का हूँ। लोग मुझे बॉडी मियाँ के नाम से पहचानते हैं। मुझे बॉडी मियाँ लोग इसलिए बोलते हैं कि मैं 20 सालों से अननोन डेड बॉडीज का अंतिम संस्कार करता आ रहा हूँ। ना किसी धर्म मजहब के बारे में सोचा। इंसान होने का मतलब यह है कि एक दूसरे के लिए जी। आज तक मैंने 16,000 लाशों को उनके मजहब के मुताबिक अंतिम संस्कार किया। मुसलमान को कब्रिस्तान में, हिंदू भाई को श्मशान में, जैसे उनके नमाज पूजा वगैरह के रीति रिवाज से मैंने पूरा उनका काम किया। जैसा कि कोरोना में हर मज़हब के लोग थे, हिंदू मुसलमान सिख ईसाई सब थे, इसमें पॉलिटिशियन भी थे,
नॉन पॉलिटिशियन भी थे, अमीर थे, गरीब थे, फ्रीडम फाइटर थे, फिल्म एक्टर थे। जब उनको मैंने अंतिम संस्कार किया तो उन्होंने जाते हुए अपने साथ कुछ नहीं लेके गए, बस एक इंसानियत को उस अल्लाह ईश्वर ने एक मज़हब को एक ही बना दिया, इंसानियत। अल्लाह ईश्वर ने हम लोगों को इंसान बनाकर पैदा किया, मर्द औरत। जब मर्द औरत दो हैं तो हम तीसरे को क्यों बनाएं? जैसा कि इंसान को काटो या जानवर को काटो, निकलता खून है। जब खून के अंदर कोई फ़र्क नहीं है तो आज हम इंसानों के अंदर क्यों फ़र्क बना बैठा है? सब एक प्लेटफॉर्म पर इंसान है। ये मज़हब जात वगैरह हम लोगों ने बना के उसको फैलाया। मुझे खुशी है भारत जोड़ो यात्रा शुरू हुआ है। इस माहौल में हम सब एक होकर भारत को और आगे बढ़ाएं, सब एकजुट होकर काम करें। ಪೇಸಿಯಂ ಅನ್ನೋ ಪೋಸ್ಟರು ನೈಟ್ ಎಲ್ಲ ಹೋಲ್ ಬೆಂಗಳೂರು ಫುಲ್ ಅಂಟಿಸ್ ಬಂದಿದ್ವಿ. 40% ಸರ್ಕಾರದ ಸತ್ಯ ಹೇಳಿದ್ದಕ್ಕೆ ನಮ್ಮನ್ನ ಜೈಲ್ಗೂ ಕಳ್ಸಿದ್ರು. ನಮಗ್ ಜೆಸಿ ಹೋದ್ಮೇಲೂ ಆಚೆಗಡೆ ಬೀದಿಗಿಳಿದು ನಾವ್ ಹೇಗ್ ಪೋಸ್ಟರ್ ಅಂಟಿಸಿದ್ವೋ ಅವರು ಅದೇ ತರ ಪೋಸ್ಟರ್ ಅಂಟಿಸಿ ನಮ್ಗಳಿಗೆ ಶಕ್ತಿಯಾಗಿ ನಿಂತ್ಕೊಂಡ್ರು. ಅಪ್ಪಾಜಿ ತೀರ್ಕೊಂಡಿದ್ದಾಗ ಒಂದ್ 8 ಲಕ್ಷ ಸಾಲ ನಮ್ಮ ತಲೆ ಮೇಲೆ ಬಂತು. ನಾನು 8ನೇ ಕ್ಲಾಸ್ ಓದ್ತಿದ್ದೆ. ಆ ಸಾಲದವರೆಲ್ಲ ಮನೆ ಬಾಗಿಲಿಗೆ ಬರಕ್ ಶುರು ಮಾಡಿದ್ರು, ತುಂಬಾ ಕಿರುಕುಳ ಕೊಡ್ತಿದ್ರು ಅಮ್ಮಂಗೆ. ನಾನು ಓದ್ಬೇಕಾ, ಈ ಕಡೆ ಸಾಲ ತೀರಿಸ್ಬೇಕಾ, ಆ ಕನ್ಫ್ಯೂಷನ್ ಅಲ್ಲಿ ಬೆಳಗ್ಗೆ ನನ್ನ ಫ್ರೆಂಡ್ಸ್ ಎಲ್ಲ ಈ ಸಂಜೆ ಪೇಪರ್ ಮರ ಕರ್ಕೊಂಡು ಹೋದ್ರು. ಮಧ್ಯಾಹ್ನ ಮಜ್ಜಿಗೆ ಮಾಡ್ತಿದ್ದೆ, ಸಂಜೆ 6 ಗಂಟೆಯಿಂದ 11 ಗಂಟೆವರೆಗೂ ಸಿಗ್ನಲ್ ಅಲ್ಲಿ ಶವಲ್ಗಳನ್ನ ಮಾಡ್ತಿದ್ದೆ. ನಾನು ಒಂದ್ ದಿನಕ್ಕೆ 1,000-1,500 ರೂಪಾಯಿ ದುಡಿಲೇಬೇಕು ಅಂತ 3 ವರ್ಷದಿಂದ ತುಂಬಾ ಶ್ರಮ ಪಡ್ತಿದ್ದೆ. ಈ ಈವೆಂಟ್ ಗಳಿಗೆ ಕ್ಯಾಟರಿಂಗ್ ಕರೆಯೋರು, ಆ ಕ್ಯಾಟರಿಂಗು ಹೋಗ್ತಿದ್ವಿ ನಾವು ನಮ್ಮ ಫ್ರೆಂಡ್ಸ್ ಎಲ್ಲ. ಬೋರ್ಡ್ ಹಾಕೊಂಡು ಬರೋರು, MLA, MLC, MP. ಆ ಬೋರ್ಡ್ ಇಂದ ನಾನು ಗುರುತಿಸಿ ಪೇಪರ್ ಈ ತರ ನ್ಯೂಸ್ ಇದೆ, ನೀವು ತಗೋಬಹುದು, ನೀವು ತಗೊಳ್ಳಿ ಅಂತ ನಾನು ಹೆಡ್ಲೈನ್ಸ್ ಓದಿ ಹೇಳ್ತಿದ್ದೆ. ಅವ್ರು ಇಂಪ್ರೆಸ್ ಆಗಿ ಖರೀದಿ ಮಾಡೋರು. KPCC ಪ್ರಧಾನ ಕಾರ್ಯದರ್ಶಿಗಳು ಒಬ್ಬರಿದ್ರು, ಅವರು ತುಂಬಾ ಚೆನ್ನಾಗಿ ಇಂಪ್ರೆಸ್ ಆಗಿ, ನೀವು ಇಷ್ಟೊಂದು ಕ್ಯಾಲಿಬರ್ ಇದೆ, ನಿನ್ಗೆ ಇಷ್ಟೊಂದು ಟ್ಯಾಲೆಂಟ್ ಇದೆ, ಯಾಕೆ ನೀನು ಇಲ್ಲೇ ಇದೆಯಾ, ಬಾರೋ ನಮ್ಮ ಪಕ್ಷಕ್ಕೆ ದುಡಿ, ನಿಮ್ಮಂತ ಯೂತ್ ಪಕ್ಷಕ್ಕೆ ಅನಿವಾರ್ಯ ಇದೆ, ಬೇಕು ಅಂತ ಹೇಳಿದ್ರು. ಒನ್ ಡೇ ನನಗೆ ಏನೋ ಅನ್ನಿಸ್ತು, ಬರಬೇಕು ನಾನು ಕಾಂಗ್ರೆಸ್ಗೆ, ಕರ್ಕೊಂಡೋಗಿ ಸೋಷಿಯಲ್ ಮೀಡಿಯಾಗೆ ಜಾಯಿನ್ ಮಾಡಿದ್ರು. ನಾನು ಫಸ್ಟ್ ಮಾಡ್ತಿದ್ದು ಫೇಸ್ಬುಕ್ ಶೇರಿಂಗ್ ಮತ್ತೆ ಇನ್ಸ್ಟಾ ಸ್ಟೋರಿ ಶೇರಿಂಗ್, ವಾಟ್ಸಪ್ ಫಾರ್ವರ್ಡ್ ಮಾಡ್ತಿದ್ದೆ. ಹಾಗೆ ಮಾಡ್ತಾ ಮಾಡ್ತಾ ನಿನ್ನ ಕ್ಯಾಮ್ರಾ ವರ್ಕ್ ಮಾಡೋ ಕೆಪಾಸಿಟಿ ಇದೆ, ಕ್ಯಾಲಿಬರ್ ಇದೆ ಅಂತ ಕೊಲೀಗ್ಸ್ ಹೇಳಿ ಅಸಿಸ್ಟೆಂಟ್ ಕ್ಯಾಮ್ರಾಮನ್ ಆಗಿ ಕೆಲ್ಸಕ್ಕೆ ಬಿಟ್ಟರು. ಸಿಗ್ನಲ್ ಅಲ್ಲಿ ಟವರ್ ಮಾಡೋದ್ರಿಂದ ಹಿಡಿದು ಕಾಂಗ್ರೆಸ್ KPCC ಸೋಷಿಯಲ್ ಮೀಡಿಯಾಗೆ ಬಂದು ಕೆಲಸ ಮಾಡಿಕೊಂಡು PACM ಅನ್ನೋ ಒಂದು ಪೋಸ್ಟರ್ ಅಂಟಿಸಿ PACM ವಿಚಾರದಲ್ಲಿ ಆಡಳಿತ ಪಕ್ಷದ ಕುತಂತ್ರಕ್ಕೆ ಬಲಿಯಾಗಿ ಜೈಲ್ಗೆ ಹೋಗಿ ಬಂದ ಮೇಲೂ ನಾನು ಕಾಂಗ್ರೆಸ್ನ ಬಿಡಲ್ಲ, ಕೊನೆವರೆಗೂ ಕಾಂಗ್ರೆಸ್ ಕಾರ್ಯಕರ್ತನಾಗೇ ಇರ್ತೀನಿ, ಕಾಂಗ್ರೆಸ್ಗೋಸ್ಕರನೇ ದುಡಿತೀನಿ, ನಾನು ಕಟ್ಟಕಡೆಯ ಕಾಂಗ್ರೆಸ್ ಕಾರ್ಯಕರ್ತನಾಗೆ ದುಡಿತೀನಿ. ಮೋದಿ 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 ಏನ್ ಮಾಡನೆ, ಮಾಡೋ ಸೆಂಟ್ರಲ್ ಅಲ್ಲಿ ಮಾಡ್ತೀನಿ, ಯಾರು ಬೇಕೋ ಅವ್ರು ಮಾಡ್ತಾನೆ, ಎಲ್ಲ ಪ್ರೈವೇಟೇಷನ್ ಆಯಲ್ಲೋ ಉದ್ಯೋಗ. विश्वास है जन जन में, मन की आस है, अब तोड़ ना सके कोई हमें, ये हाथ से जुड़ते हाथ है, हम दिल की सुनकर निकले।
चली चली भारत जोड़ो यात्रा चली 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 भारत जोड़ो यात्रा चली लाखों रंग समेटे हुए ये इंद्रधनुष का देश है कन्याकुमारी से कश्मीर तक जुड़ रहा मेरा देश है नफरत ना बोने देंगे इस पावन पावन हम अमन के फूल खिलाएंगे प्यार भरी भरी पार्टी में महंगाई को झुका के मानेंगे बेरोजगारी से बचा लड़ाएंगे ये उन्नति का हाथ बढ़ाना है सद्भाव का साथ बढ़ाना है बोलो साथ हमारे कौन चलेगा बोलो साथ हमारे कौन चलेगा बोलो साथ हमारे कौन चलेगा एक मेरा कदम एक मेरा कदम मिल जाए जुड़ जाए अपना वतन मिल जाए जुड़ जाए अपना वतन चली चली వెనుగాలిలో తుఫానులో కష్టాలనే నువ్వెదురుకో ముందడుగు నీ నువ్వాపకు ఆపేవారుంటే ఆపని నీ మనసులో విశ్వాసమే ప్రజలందరి మనసులు ఆశలే ఇక ఎవరు మనని విడదీయరు ఈ చేతులు చేతిని కలిపితే మీ మనసు మాట విని మొదలెట్టే మనముందాం
ఎదురుకొ ముందడుగు నీను బాబకు ఆపే వారుంటే ఆపని నీ మనసులో విశ్వాసమే ప్రజలందరి మనసులు ఆశలే ఇక ఎవరు మనని విడదీయరు ఈ చేతిలు చేతిని కలిపితే మీ మనసు మాట విని మొదలెట్ట Thank you.
कसम मिले बढ़ते कदम न रुक पाएंगे कोई रोक सके तो रोक ले आभास है विश्वास है जन जन में मन की आस है अब तोड़ ना सके कोई हमें ये हाथ से जुड़ते हाथ है हम दिल की सुनकर निकले हैं इस देश ने दिया Yeah.
మరి మా తోడుగా ఎవరొస్తారు?
రాహుల్ గాంధీ గారిని స్వాగతం కనిపిస్తున్నాం. అదే విధంగా మన నాయకులు పెద్దలు గౌరవనీయులు ఏసీసీ ఇన్ఛార్జ్ కేసీ వేణుగోపాల్ గారు, అలాగే మన ఇన్ఛార్జ్ ఠాకూర్ గారు వేదిక సెక్రటరీ, మన ప్రియతమ నాయకులు ఇవాళ కూడా ఆశాజ్యోతి పెద్ద గవర్నర్ పిసిసి అధ్యక్షులు రేవంత్ రెడ్డి గారు, అతనితో పాటు మన సిఎల్పి నాయకుడు సమాజ మార్పు కొరకు ఎప్పుడు మాట్లాడే నాయకుడు బట్టి గారు, అలాగే పెద్దరు మన వంశంద్రెడ్డి గారు, సంపత్ గారు, మిగతా అందరి నాయకులకు స్వాగతం పలుతూ ఈ గడ్డ పోరాటాల గడ్డ భూమి కొరకు, బుక్తి కొరకు, పేదల ఉన్నతి కొరకు పోరాడిన గడ్డ, ఈ గడ్డ నుంచే భారత్ జోడో యాత్రను ప్రారంభి మన గడ్డ మీద వచ్చింది. తప్పక ఆశయం ఉంది, ఏ లక్ష్యంతో ఏ ఆశయంతో ఈ కార్యక్రమం నిర్వహించినారో ఆయన తీసుకున్నారో తప్పక సమకూర్చేస్తుంది. రాహుల్ జీ, మై ఉమర్ కే లోక్ ఆప్కి స్వాతంత్ర్య కే లియే, ఆజ్ ఈ దేశ్ కే స్వాతంత్ర్య కే లియే జో షహీద్ హుయే ఉసీ తరహ ఆజ్ ఆప్ ఈ దేశ్ కే లియే జోడ్నే కే లియే జో కదమ్ ఉఠాయా హై ఉస్కే లియే హమ్ సబ్ ఆప్కే సాథ్ హై సాథ్ రహేంగే ఆప్ సంఘర్ష్ కరో ఆప్ లడో ఆప్ హమ్కే సాథ్ హై యే మహేంద్ర కీ జమీన్ హమేషా యేసు కనే కామ్ హై. మై మన ప్రియతమ నాయకులు గౌరవనీయులు పెద్దలు బీసీసీ అధ్యక్షులు గౌరవనీయులు మన ప్రియతమ నాయకులు మన ఆశాజ్యోతి మన దశ చూపించే పెద్దలు గౌరవనీయులు రాహుల్ గాంధీ గారిని మాట్లాడాల్సిందిగా కోరుతున్నాం. स्टेज पे
कांग्रेस पार्टी के सीनियर नेता, हमारे प्यारे कार्यकर्ता भाइयों और बहनों, प्रेस के हमारे मित्रों, आप सबका यहां बहुत बहुत स्वागत। వేదికను అలంకరించిన సీనియర్ కాంగ్రెస్ నాయకులు, ఇక్కడికి విచ్చేసినటువంటి నా కాంగ్రెస్ కార్యకర్తలు, సోదర సోదరీమణులు, ప్రెస్ కి చెందినటువంటి మిత్రులు, మీ అందరికీ నేను ఇక్కడికి సాదరంగా స్వాగతం పలుకుతున్నాను. కొద్ది దిన్ సే భారత్ జోడో యాత్ర కన్యాకుమారి సే కశ్మీర్ తక్ చల్ రహీ హై. గత కొన్ని రోజుల నుంచి ఈ యొక్క భారత్ జోడో యాత్ర కన్యాకుమారి నుంచి కాశ్మీర్ వరకు నడుస్తున్నది. సుబ చల్నా శురూ కర్తే హై 6 బజే ఔర్ షామ్ కో 6-7 బజే హమ్ రుక్తే హై. ఉదయం 6 గంటలకు ప్రారంభమయ్యే ఈ యాత్ర ప్రతిరోజు సాయంత్రం దాదాపు 6-7 గంటలకు ముగుస్తున్నది. దిన్ భర్ హమ్ తెలంగాణ కి జనతా సే బాత్ కర్తే హై, మాతాఓ సే, బహనో సే, కిసానో సే, మజ్దూరో సే, ఛోటే వ్యాపారియో సే, యువాఓ సే, ఉన్కే దిల్ మే జో హై ఉస్కో హమ్ సున్తే హై. రోజంతా కూడా తెలంగాణలో ఉన్నటువంటి అనేక మందితోటి, లక్షలాది మందితోటి మాట్లాడటం జరుగుతుంది. తెలంగాణలో ఉన్నటువంటి తల్లులతోటి, సోదరీమణులతోటి, సోదరులతోటి, కార్మికులతోటి, రైతులతోటి, యువకులతోటి, విద్యార్థులతోటి అందరితో మాట్లాడి వారి మనసులో ఉన్న, వారి హృదయంలో ఉన్నటువంటి భావాలను అర్థం చేసుకునే ప్రయత్నం చేస్తున్నాము. 7-8 గంటే హమ్ ఆప్కి బాత్ సున్తే హై ఔర్ అంత మే 15 మినిట్ హమ్ అప్ని బాత్ రఖతే హై. రోజు కూడా దాదాపు 6-7 గంటలు మీ మాటలు విని చివరగా రోజు 15 నిమిషాలు మాత్రమే నేను మాట్లాడుతున్నాను. భారత్ జోడో యాత్ర హమ్నే క్యూ షురూ కీ? ఈ యొక్క భారత్ జోడో యాత్ర మనము ఎందుకు ప్రారంభించినాము? ఆప్ సబ్నే దేఖా హోగా కి దేశ్ మే बीजेपी के लोग, आरएसएस के लोग नफरत और हिंसा फैला रहे हैं. మీరు అందరూ కూడా చూస్తున్నారు, ఈ దేశంలో భారతీయ జనతా పార్టీ అలానే ఆర్ఎస్ఎస్ మన మధ్యన ద్వేషాన్ని, అలానే మన మధ్యన అహింసని ప్రేరేపిస్తున్నారు. ఏక్ భాయీ కో దూసరే భాయీ సే లడా రహే హై. అన్నదమ్ముల మధ్యన పంచాయతీ పెడుతున్నారు, గొడవలు సృష్టిస్తున్నారు. एक तरफ बीजेपी हिंसा फैला रही है, नफरत फैला रही है और दूसरी तरफ टीआरएस उनका पूरा का पूरा समर्थन कर रही है. ఒక పక్కన భారతీయ జనతా పార్టీ హింసని, ద్వేషాన్ని ప్రేరేపిస్తుంటే మరొక పక్కన టిఆర్ఎస్ పార్టీ భారతీయ జనతా పార్టీకి సంపూర్ణ మద్దతు ప్రకటిస్తున్నది. జో భీ బీజేపీ చాహతీ హై భారతీయ జనతా పార్టీ ఏదైతే ఆశిస్తున్నదో అది టిఆర్ఎస్ పార్టీ రెండు సభలలో, లోకసభలో, రాజ్యసభలో కూడా చేసి పెడుతున్నది భారతీయ జనతా పార్టీకి. భారత్ జోడో యాత్ర కా పెహలా లక్ష్య జో హింసా ఔర్ నఫరత్ దేశ్ మే ఫైలాయి జా రహీ హై ఇస్కే ఖిలాఫ్ ఖడా హోనా, ఇస్కే ఖిలాఫ్ ఆవాజ్ ఉఠానా. భారత్ జోడో యాత్ర మొదటి లక్ష్యం ఏదైతే భారతదేశంలో హింస అలానే ద్వేషాన్ని ప్రేరేపిస్తున్నారో దాన్ని అంతమొందించడానికి, దానికి వ్యతిరేకంగా పోరాడడానికి. హిందుస్థాన్ మే ఆజ్ 45 సాల్ మే సబ్సే జ్యాదా బేరోజ్గారీ హై. దేశంలో, భారతదేశంలో నేటి వరకు అత్యధిక నిరుద్యోగం ఈ రోజు మన దేశంలో ఉన్నది. సడక్ పే మేరే సాథ్ యువా చల్తే హై, మే ఉన్సే పూచ్తా హూ కాలేజ్ కే బాద్, యూనివర్సిటీ కే బాద్ క్యా కర్నా చాహతే హో? యాత్రలో భాగంగా యువతలో, యువకులతో మాట్లాడినప్పుడు నేను అడుగుతాను వాళ్ళని,
కాలేజ్ పూర్తయిన తర్వాత మీరేం చేస్తారని నేను వారిని ప్రశ్న అడుగుతున్నాను. मैं पूछता हूं, कहते हैं कोई कहता है आईएएस, कोई कहता है पुलिस, कोई कहता है आर्मी. నేను వారిని అడిగినప్పుడు వారు చెప్తుంటారు నేను ఐఏఎస్ అవుతానని, కొంతమంది పోలీస్ అవుతానని, కొంతమంది మేము ఆర్మీలో చేరతామని చెప్తున్నారు యువకులు. कोई సాఫ్ట్‌వేర్ ఇంజనీర్ बनना चाहता है, कोई సివిల్ ఇంజనీర్ बनना चाहता है. కొంతమంది సాఫ్ట్‌వేర్ ఇంజనీర్ల మైదామని కలలుగా అంటున్నారు, కొంతమంది సివిల్ ఇంజనీర్లు కావాలనుకుంటున్నారు. युवाओं के ये सब सपने हैं. ఇవన్నీ కూడా యువకుల స్వప్నాలు, ఇవన్నీ కూడా యువకులు కోరుకుంటున్నటువంటి లక్ష్యాలు. इसके बाद मैं उनसे पूछता हूं, क्या लगता है వారిని నేను మీకు ఇవన్నీ కూడా అవుతాయని అనిపిస్తుందా అని అడిగినప్పుడు, మీకు ఉద్యోగాలు వస్తాయా అని అడిగినప్పుడు అందరూ కూడా నిశ్శబ్దం. శిక్షా మే జాతే హై, వేల రూపాయలు లక్షల రూపాయలు శిక్ష కోసం ప్రభుత్వాలు వెచ్చిస్తున్నాయి. మగర్ తెలంగాణకు తెలంగాణకి యువ గార్ మిలేగా యా నహీ. తెలంగాణలో ఉన్నటువంటి యువతకు వాళ్ళ కాలేజ్ అయిపోయిన తర్వాత వారికి ఉద్యోగాలు వస్తాయా రావా అనే విషయం వారికి ఇంకా స్పష్టత లేదు. యహా పే భాయి ఔర్ బెహనో ఆప్కే చీఫ్ మినిస్టర్ నహీ హై, యహా కే రాజా హై. ఇక్కడ మన రాష్ట్రంలో మనందరికి సోదర సోదరి మనలకి ఇక్కడ ముఖ్యమంత్రి లేడు, మన రాష్ట్రంలో ఒక రాజు పాలిస్తున్నాడు. ఏ జనతా సే ఉన్కి జమీన్ ఉన్కా పైసా కైసే లియా జాయే. వారిది ఒకటే లక్ష్యం, రాష్ట్ర ముఖ్యమంత్రి ఒకటే లక్ష్యం, తెలంగాణలో ఉన్నటువంటి ప్రజల నుంచి భూమిని ఎట్లా లాక్కోవాలి, వాళ్ళ దగ్గర ఉన్నటువంటి పైసలను ఎట్లా లాక్కోవాలని. హర్ శ్యామ్ చీఫ్ మినిస్టర్ భూమి పోర్టల్ కు దిఖతే హై, ధరణి పోర్టల్ భూమి పోర్టల్. ప్రతి సాయంత్రం ముఖ్యమంత్రి గారు ధరణి పోర్టల్ ని చూస్తారు. కిస్నే క్యా ఖరీదా, ఎవరెవరు ఎక్కడెక్కడ ఏమేం కొన్నారని. उसमें उनको वो भी पता लग जाता है कि उन्होंने कितना खरीदा. దాన్న ఆయనకు ఇది కూడా తెలుస్తది, ఆయన ఏం కొన్నాడు ఎంత కొన్నాడని. उनके शाम को पर्सनल रिपोर्ट मिल जाती है. ప్రతి సాయంత్రం కూడా ఒక పర్సనల్ రిపోర్ట్ వారికి వస్తది. कहां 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 चीफ मिनिस्टर ने किसकी जमीन हड़पी, ఎక్కడెక్కడ ముఖ్యమంత్రి ఎవరెవరి భూమి లాక్కున్నాడని. आज मैं आदिवासी भाइयों बहनों से मिला. ఇవాల నేను గిరిజన సోదర సోదరి మనలతోటి కలవడం జరిగింది. దళిత భాయ్యో సే మిలా, దళిత సోదర సోదరి మనలతో కూడా కలవడం జరిగింది. ఫారెస్ట్ రైట్స్ యాక్ట్ మే హమ్నే ఆదివాసియో కో జమీన్ దేనే కి కోషిష్ కి. అటవీ హక్కుల చట్టం ద్వారా మనము మన గిరిజనులకి భూమి పైన హక్కు ఇచ్చే ప్రయత్నం చేసినాము. లాఖో లోగో కో हमने उनका जमीन का हक दिया. లక్షలాది మంది గిరిజనులకి మనము వారికి భూమి హక్కు ఇవ్వడం జరిగింది. మగర్ ఆజ్ ఆజ్ తెలంగాణ కి సర్కార్ దో చీజే కర్ రహీ హై. కానీ ఇవాల తెలంగాణ ప్రభుత్వం రెండు విషయాలు చేస్తున్నది. ఉన్కి జమీన్ చిన్నే కి కోషిష్ కర్ రహీ హై, వాళ్ళ భూమిని లాక్కునే ప్రయత్నం చేస్తున్నది. ఔర్ జిన్కే పాస్ జమీన్ హై ఉన్కో ఉస్ జమీన్ పర్ ఖేతీ కర్నే కా హక్ నహీ దే రహీ హై. అలానే ఎవరి దగ్గర అయితే భూమి ఉన్నదో ఆ భూమి పైన వారిని సేద్యం చేయనీయకుండా ప్రయత్నం చేస్తున్నది. దళిత భాయో బహనో కో హమ్నే 25 లాఖ్ ఎకర్ దిల్వాయే థే. దళిత గిరిజన దళితులకు దళిత సోదర సోదరి కూడా రద్దు చేసే ప్రయత్నం ఈ ప్రభుత్వం చేస్తున్నది. జమీన్ ఆజ్ తెలంగాణ మే సబ్సే బడా ముద్దా హై. ఇవాళ తెలంగాణ రాష్ట్రంలో అన్నిటికన్నా ముఖ్యమైనటువంటి అంశము భూమి అంశము. ఔర్ ఇస్సే సబ్సే జాదా కష్ట్ తెలంగాణ కి జనతా కో హో రహా హై. ఈ విషయంలో అన్నిటికన్నా ఎక్కువ కష్టము తెలంగాణ ప్రజలకు కలుగుతున్నది. హమారీ సర్కార్ ఆయేగి తో ఫారెస్ట్ రైట్ యాక్ట్ కో
हम 100% इंप्लीमेंट करके दिखाएंगे। मन प्रभुत्वम వస్తే అటవీ హక్కుల చట్టాన్ని 100% మామలు చేస్తాము। और जो दलितों को हमने जमीन का वायदा किया था, जो पट्टा दिया, उसका पूरा का पूरा हक हम उनको देंगे। अलाने దళితులకు ఏదైతే భూమి పైన హక్కు ఉంటదో, దళితులకు ఏదైతే భూమి మనము వారికి వాగ్దానం చేసినామో, భూమితో పాటు పూర్తి హక్కులు ఇచ్చేటట్టుగా మన ప్రభుత్వం వచ్చిన తర్వాత చేస్తాం। और ये धरनी पोर्टल में जो बेमानी हो रही है, गलत नाम डाले जा रहे हैं, इसको हम ठीक करेंगे। अलाने धरनी पोर्टल लो ఏదైతే అన్యాయం జరుగుతుందో, ఏదైతే తప్పుడు పేర్లు పెడుతున్నారో, వీటిని అన్నిటిని కూడా సరిచేసే బాధ్యత మనం ఖచ్చితంగా తీసుకుంటాము। బేరోజ్గారీ కా సబ్సే బడా కారణ్ నోట్ బందీ ఔర్ గలత్ జీఎస్టీ। ఈ రోజు ఉన్నటువంటి నిరుద్యోగానికి ముఖ్యమైనటువంటి కారణం నోట్ల రద్దు, అలానే లోపభూయిష్టమైనటువంటి జీఎస్టీ। आज मैं बुनकरों से मिला, हैंडलूम इंडस्ट्री में जो काम करते हैं उनसे मिला। इवाला नेनो मन राष्ट्रंलो ఉన్నటువంటి చేనేత వర్గాల వారితోటి కలవడం జరిగింది। और उन्होंने मुझे बताया कि जीएसटी ने उनके बिजनेस को बर्बाद कर दिया, उनके काम को खत्म कर दिया। वारु चाला स्पष्टंगा చెప్పడం జరిగింది, जीएसटी द्वारा వారి వ్యాపారానికి నష్టం జరిగింది, వారు తీవ్రమైనటువంటి ఇబ్బందుల్లో కూరుకోవడం జరుగుతున్నది। 18% జీఎస్టీ లాగు గర్ది ఉన్ పర్ 18% జీఎస్టీ అమలవుతున్నది వాళ్ళపైన। భయ్యో ఔర్ బెహనో, నోట్ బందీ ఔర్ జీఎస్టీ నే జో ఛోటే బిజినెస్ వాలే, మిడిల్ సైజ్ బిజినెస్ వాలే, ఛోటే వ్యాపారీ హై, ఉన్కీ జిందగీ బర్బాద్ కర్ ది। ఇదేదైతే జీఎస్టీ ఉన్నదో, చిన్న వ్యాపారస్తులు అలానే మధ్య తరగతి వ్యాపారస్తుల జీవనాన్ని తీవ్రమైనటువంటి సంక్షోభంలోకి నెట్టేయడం జరిగింది। జీఎస్టీ ఆర్ నోట్ బందీ హిందుస్తాన్ కే సబ్సే అమీర్ లోగోకో ఫైదా పొచానే కే లియే కియే గయే। జీఎస్టీ అలానే నోట్ల రద్దు మన భారతదేశంలో ఉన్నటువంటి అత్యంత ధనికుల లాభం కోసం తీసుకురావడం జరిగింది। ఆర్ జీఎస్టీ ఆర్ నోట్ బందీ కే బాద్ జో ఛోటా బిజినెస్ చలాతా థా, జో మిడిల్ సైజ్ బిజినెస్ చలాతా థా, उन सब के बिजनेस व्यापार बंद हो गए हैं। అలానే ఈ జీఎస్టీ నోట్ల రద్దు తర్వాత ఎవరెవరైతే చిన్న చిన్న వ్యాపారాలు, మధ్య తరగతి వ్యాపారాలు చేసుకుంటారో, వాళ్ళ వ్యాపారాలు మొత్తం కూడా మూసుకుపోవడం జరిగింది। ఢిల్లీ మే హమారీ సర్కార్ ఆయేగీ తో హమ్ జీఎస్టీ కో బదలేంగే ఔర్ ఏక్ టాక్స్, సిర్ఫ్ ఏక్ టాక్స్ హోగా, 5 టాక్స్ నీ హోనే వాలే। కేంద్రంలో మన ప్రభుత్వం వచ్చినప్పుడు ఖచ్చితంగా జీఎస్టీ లో మార్పులు తీసుకురావడం జరుగుతుంది, అలానే మొత్తం కూడా ఒకటే జీఎస్టీ ఉంటది, ఒకటే జీఎస్టీ ఉంటది దేశవ్యాప్తంగా। ఔర్ జైసే హమ్ కిసానో కి పహలే మదద్ కర్తే థే, జైసే హమ్నే కిసాన్ కర్జా మాఫ్ కియా థా, వైసే హి హమ్ కిసానో కి మదద్ కరేంగే। ఏ విధంగా అయితే రైతులకు ఎప్పుడు కూడా సహకరిస్తున్నామో, ఏ విధంగా అయితే రైతు రుణమాఫీ చేయడం జరిగిందో, మళ్ళీ కూడా రైతు రుణమాఫీ కాంగ్రెస్ ప్రభుత్వం చేపడుతది। భాయ్ ఔర్ బెహనో, ఇస్ యాత్రా మే ఆప్నే పూరా కా పూరా సమర్థన్ దియా హై। సోదర సోదరి మల్లారా, మీరందరూ కూడా ఈ యొక్క యాత్ర ఇవ్వడం జరిగింది, పూరా పూరా ప్యార్ ఆప్నే ఇస్ యాత్రా కో దియా, మీ అందరూ కూడా అమితమైనటువంటి ప్రేమని ఈ యాత్రకి ఇవ్వడం జరిగింది। ఆప్ దేఖియే ఇస్ యాత్రా మే అలగ్ అలగ్ ధర్మ్ కే లోగ్, అలగ్ జాత్ కే లోగ్, అలగ్ భాషా బోల్నే వాలే లోగ్ సబ్ చల్తే హై। మీరందరూ గమనిస్తే ఈ యాత్రలో వివిధ కులాలు, మతాలు, వివిధ భాషలు మాట్లాడే వాళ్ళు ఈ యాత్రలో నడుస్తున్నారు। ఇస్ యాత్రా మే ఆప్కో హింసా నఫరత్ నహీ దిఖాయి దేగి, ఈ యాత్రలో మీకు ఎక్కడ కూడా హింస గాని ద్వేషం గాని కనిపియదు। ఇస్మే కోయి గిర్తా హై, ధక్కా లగ్తా హై, గిర్తా హై, ఏక్దమ్ సబ్కే సబ్ లోగ్ ఉసే ఉఠా లేతే హై, మదద్ కర్తే హై। ఈ యాత్రలో ఎవరైనా ఎక్కడైనా తట్టుకొని కింద పడితే పక్కన ఉన్నటువంటి వాళ్ళు అందరూ కూడా వచ్చి వారిని లేపి వారికి సహకరించే ప్రయత్నం చేయడం మనందరం కూడా చూస్తుంటాం। యహీ యహీ సచ్చా హిందుస్తాన్ హై, ఇదే
ఇది నిజమైన భారతదేశం. तो इसके लिए मैं दिल से आपका धन्यवाद करना चाहता हूं. దీని కోసం నేను హృదయపూర్వకంగా మీ అందరికీ కూడా కృతజ్ఞతలు తెలియజేసుకుంటున్నాను. ఆమతౌర్ సే సుబే జబ్ వ్యక్తి ఉఠతా హై చల్తా హై తో థకాన్ నహీ హోతీ. ఉదయం ఎవరైనా లేచిన తర్వాత నడుస్తున్నప్పుడు ఎక్కువగా మనము ఎక్కువగా శ్రమ పడము. 6-7 గంటే చల్నే కే బాద్ వ్యక్తి థక్ జాతా హై. 6-7 గంటలు నడిచిన తర్వాత నీరసం వస్తుంది. యహా యాత్రా మే 7 గంటే కే బాద్ కోయి థకాన్ నహీ హోతీ. ఇక్కడ ఈ యాత్రలో మాత్రం 7 గంటలు నడిచిన తర్వాత కూడా ఎవ్వరిలో కూడా ఆ అలసట అనేది కనపడట్లేదు. 7 గంటే చల్నే కే బాద్ లగ్తా హై కి అభి షురువాత్ కి హై. 7 గంటలు నడిచిన తర్వాత కూడా ఈ యాత్రలో నడుస్తున్నటువంటి వాళ్ళకు అరే ఇప్పుడే ప్రారంభించమా అన్నట్టుగా అనిపిస్తుంది. ఇస్కా కారణ హై. దీనికి ఒక కారణం ఉన్నది. మేనే పెహలే సోచా బాత్ సమజ్ నహీ ఆ రహీ థీ యే కైసే హో రహా హై. నేను మొదట ఆలోచన చేస్తే ఎందుకు ఇట్లా అవుతుంది అనేది నాకు కూడా అర్థం కాలేదు. కైసే హో సక్తా హై కి పూరే దిన్ థకానీ నహీ హోతీ. అట్లెట్లా రోజు మొత్తం నడిస్తే కూడా మనకెందుకు శ్రమ అనిపించట్లేదు, మనం ఎందుకు నీరసం అవ్వట్లేదు అనేది అనిపిస్తుంది. 25 కిలోమీటర్ చల్నే కే బాద్ థకాన్ నహీ హో రహీ. 15 కిలోమీటర్ నడిచినాక కూడా ఏమా 25 కిలోమీటర్లు నడిచినా కూడా ఏమాత్రం కూడా నీరసం అనిపించట్లేదు. ఫిర్ బాత్ ముజే సమజ్ ఆయి. తర్వాత నాకు అర్థమైనది, మే ఆప్కి శక్తి కే సాత్ చల్ రహా హూ. నేను మీ అందరి శక్తి ద్వారా నడుస్తున్నాను. ఆప్కి మదద్ సే చల్ రహా హూ. మీ అందరి మద్దతు తోటి నేను నడుస్తున్నాను. ఆప్కే ప్యార్ సే చల్ రహా హూ. మీ అందరు చూపిస్తున్నటువంటి ప్రేమ తోటి నేను నడుస్తున్నాను. ఇసిలియే యాత్ర ఆసాన్ హై. అందుకే ఈ యాత్ర చాలా సులభంగా అవుతున్నది. ఔర్ యే యాత్ర అబ్ కశ్మీర్ మే జాకే ఖతమ్ హోగీ రుకేగీ. ఈ యాత్ర ఇప్పుడు ఎక్కడ కూడా ఆగేది లేదు, కాశ్మీర్ లో ఆగుతుంది ఈ యాత్ర. ఫిర్ సే ఆప్ సబ్ కా దిల్ సే ధన్యవాద్ కర్నా చాహతా హూ. నేను మరొకసారి మీ అందరికీ కూడా హృదయపూర్వకంగా కృతజ్ఞతలు తెలియజేసుకోదలుచుకున్నాను. ఔర్ ఆప్కో యాద్ దిలానా చాహతా హూ కి బీజేపీ ఔర్ టిఆర్ఎస్ ఏక్ సాత్ కామ్ కర్తే హై, ఏక్ సాత్ తెలంగాణ ఔర్ హిందుస్తాన్ కే లోగో కా ఫాయిదా ఉఠాతే హై. ఇక్కడ భారతీయ జనతా పార్టీ టిఆర్ఎస్ రెండు కూడా కలిసి పనిచేస్తున్నాయి, రెండు కూడా భారతదేశంలో కలిసి పనిచేస్తూ ప్రజలని మోసం చేస్తున్నాయి. చునావ్ కే సమయ యే డ్రామా కర్తే హై మగర్ యే దోనో ఏక్ సాత్ హై. ఎన్నికలప్పుడు వీళ్ళిద్దరు కూడా డ్రామాలు చేస్తారు, కానీ వాస్తవానికి వీళ్ళిద్దరు కూడా ఒక్కటే. ఔర్ కాంగ్రెస్ పార్టీ గరీబో కే సాత్, కమ్జోర్ లోగో కే సాత్, छोटे व्यापारियों के साथ, किसान और मजदूर के साथ. कानी कांग्रेस पार्टी पेदल तोटी, रैतुल तोटी, कार्मिकल तोटी उंडे पार्टी. आप सबका बहुत बहुत धन्यवाद. नमस्कार. जय हिंद. मी अंदर कूडा मनस्फूर्तिगा नमस्कारालु, कृतज्ञतलु. जय हिंद.